채널의 새로운 소식을 받아보고 싶으시다면 꼭 구독 눌러주세요. 안녕하세요, 코치입니다. 오늘 영상은 저번 영상에 이어서 초급자 편에 이어서 중급자 편 턱걸이 루틴입니다. 중급자 레벨이라고 하면 턱걸이, 기본 턱걸이 8개에서 10개 정도 할 수 있을 때 저는 중급자 레벨이라고 생각하는데요. 이때가 되면 이제 좀 더 강도 높은 훈련을 시작할 수 있습니다. 바로 아처 풀업이랑 타임라이트 풀업이 바로 그건데요. 이 턱걸이들은 등뿐만 아니고 어깨, 그리고 삼두, 그리고 복근까지 엄청난 자극을 줍니다. 그렇기 때문에 거의 턱걸이계의 끝판왕이라고 할 수 있는데요. 아마 8개에서 10개 정도 턱걸이를 바로 할 수 있는 수준이 돼도 이 턱걸이들을 아처 풀업이랑 타임라이트 풀업을 바로 할 수 있지는 못할 거예요. 왜냐면 이제 여기서 이렇게 밀어줄 때 이 삼두와 어깨에 자극이 엄청 많이 가게 되는데 이 근육들이 충분히 준비가 되어 있지 않으면 이 동작을 제대로 수행할 수가 없습니다. 또 앞서 편에서 말씀드린 것처럼 몸에 아직 감각이 익숙해지지 않아서 턱걸이도 하나 하면 쉽듯이 이것도 처음 감각을 익히는 게 중요해요. 일단 먼저 한번 보여드리도록 하겠습니다. 두 번째는 타임라이트 풀업입니다. 턱걸이를 한 번에 8개에서 10개 정도 할 수 있을 레벨이 있다고 해도 어깨와 삼두의 근육이 충분히 준비가 되지 않으면 여기서 오래 버티는 근육도 준비가 돼야 하고요. 이게 준비되지 않았을 때 여기서 버티면서 서줄 수가 없기 때문에 그거를 위한 전 준비 단계를 알려드리겠습니다. 동작은 따로 이름이 있는지는 모르겠는데 위에 올라갔을 때 버티면서 양쪽 옆으로 팔을 밀어주면서 어깨랑 팔을 밀어주는 힘을 길러주는 동작입니다. 턱걸이와 마찬가지로 아처 풀업이랑 타임라이트 풀업도 일단 한 개가 어렵지 한 개를 성공하시면 그 다음에는 좀 더 쉽게 할 수 있을 건데요. 아마 턱걸이랑은 다르게 좀 더 턱걸이는 개수가 빵빵빵 늘어난다면 이거는 좀 약간 천천히 늘어나는 걸 볼 수 있을 거예요. 빵빵빵 빵빵빵